স্বাগতম, এয়া হৈছে সুপাৰ প্ৰাইম ৩ ষ্টুডিঅ'ত মই প্ৰাঞ্চল। অৱশেষত তিনি ৰাজ্যত নিশ্চিত হ'ল বিজেপি চৰকাৰ। ৰাজস্থান, ছত্তীশগড় আৰু মধ্যপ্ৰদেশত একক সংখ্যাগৰিষ্ঠতা লাভ কৰিছে গেৰুৱা বাহিনীয়ে। 200খন আসন বিশিষ্ট ৰাজস্থান বিধানসভাৰ 115খন আসন দখল কৰিছে বিজেপিয়ে। অৱশ্যে নিৰ্বাচন 199খন আসনৰ বাবে হৈছিল ৰাজস্থানত। মাত্ৰ 70খন আসন লাভ কৰিয়ে ক্ষান্ত থাকিল শাসকীয় দল কংগ্ৰেছ। আৰু ৰাজস্থানত অন্যান্য লাভ কৰিছে 14খন আসন। এখন আসনত অনুষ্ঠিত নহ'ল নিৰ্বাচন। ইতিমধ্যে আমি কৈছোঁ 90খন আসন বিশিষ্ট আকৌ ছত্তীশগড় বিধানসভাৰ বিজেপিয়ে দখল কৰিছে 54খন আসন। শাসকীয় কংগ্ৰেছে পালে মাত্ৰ 35খন আসন। এখন আসন লাভ কৰে অন্যান্য 230খন আসন বিশিষ্ট মধ্যপ্ৰদেশত শাসকীয় বিজেপিয়ে নিজৰ দখললৈ আনে 163খন আসন। 66খন আসন লাভ কৰিছে কংগ্ৰেছে। ৰাজ্যখনত এখন আসন লাভ কৰিছে অন্যান্য 119জনীয়া তেলেংগানা বিধানসভাত সংখ্যাগরিষ্ঠতা লাভ কৰি চৰকাৰ গঠনৰ দিশে কংগ্ৰেছ। কংগ্ৰেছে 65খন আসন লাভ কৰাৰ বিপৰীতে শাসকীয় বিআরএসে জয়লাভ কৰিছে 39টা সমষ্টি। ৰাজ্যখনত বিজেপিয়ে লাভ কৰে 8খন আসন। AIMIMএ জয়লাভ কৰিছে 7টা সমষ্টি। নির্বাচনী ফলাফলের পাছত এয়া বিজেপি শিবিরত আনন্দর উল্লাস, আনন্দময় পরিবেশ বিজেপির সকল কর্মকর্তার মাজত। ইতিমধ্যে ভারতবর্ষের প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে দিল্লির মুখ্য কার্যালয়ত উপস্থিত হয়ে ভারতীয় জনতা পার্টির প্রতিগী সদস্যক অভিনন্দন জ্ঞাপন করলে। আর কলে যে আমি করা কর্মর এয়া ফল পাইছো, আমি যি কষ্ট কৰিছিলোঁ সেই কষ্টৰ আমি ফল পাইছোঁ। প্ৰধানমন্ত্ৰীয়ে লগতে ক'লে যে মই সাধাৰণতে নিৰ্বাচনৰ সময়ত কোনো ভৱিষ্যতবাণী নকৰোঁ, কিন্তু এইবাৰ মই ভৱিষ্যতবাণী কৰিছিলোঁ। মই ভৱিষ্যতবাণী কৰিছিলোঁ ৰাজস্থানৰ নিৰ্বাচনক লৈ, আৰু ৰাজস্থানত বিজেপি চৰকাৰ আহিব বুলি কৈছিলোঁ। আৰু সেইমতেই হ'ল, মোৰ ভৱিষ্যতবাণী ফলিয়ালে। জীৱনত ৰাজনৈতিক ক্ষেত্ৰত বিশেষকৈ নিৰ্বাচনক লৈ প্ৰথমটো ভৱিষ্যতবাণী মই কৰিছিলোঁ, সেইটো 100% সেই ভৱিষ্যতবাণী ফলোৱা বা ফলিওৱা এক দৃশ্য দেখিবলৈ পালোঁ। সেই ভৱিষ্যতবাণী বাস্তৱত ৰূপায়িত হ'ল। এয়া হৈছে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বক্তব্য। লগতে তেওঁ কৈছে যে আমি আন আন দিশত যেনেধৰণে কাম কৰিব লাগে ঠিক তেনেধৰণে কাম কৰিছোঁ। আমি জনতা জনাৰ্দনৰ হৃদয়ত স্থান লাভ কৰিছোঁ, কাৰণ জনতা জনাৰ্দনৰ হৈ আমি কাম কৰিছোঁ। জনতা জনাৰ্দনৰ হৈ কাম কৰাৰ ফল আমি পাইছোঁ। এনেধৰণেই দেশৰ প্ৰধানমন্ত্ৰীয়ে আজি উল্লেখ কৰিছে, দেশৰ যুৱ সমাজে কেৱল বিকাশ বিচাৰে বুলি তেওঁ কৈছে। যুৱ সমাজৰ বিৰুদ্ধে কাম কৰা চৰকাৰৰ পতন ঘটিছে, আৰু যিসকলে যুৱ সমাজৰ হৈ কাম কৰিছে, যুৱ সমাজক নতুন যুগৰ সন্ধান দিছে, তেওঁলোকে জয়লাভ কৰিছে, অৰ্থাৎ বিজেপিৰ কথা কৈছে। ৰাজস্থান, ছত্তীশগড়, মধ্যপ্ৰদেশত যুৱ সমাজৰ বিৰুদ্ধে কাম কৰা হৈছিল, সেয়েহে সামগ্ৰিকভাৱে বিশেষকৈ ৰাজস্থান আৰু ছত্তীশগড়ৰ কথা কৈছে। সেয়েহে ৰাজস্থান আৰু ছত্তীশগড়ত বিজেপি চৰকাৰ অহা বুলি কৈছে। বিজেপি চৰকাৰে যুৱ সমাজৰ হকে কাম কৰে, কংগ্ৰেছৰ বিৰুদ্ধে আক্ৰমণাত্মক হৈ, এনেধৰণেই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বক্তব্য আগবঢ়াইছে। আৰু এয়া দেখুৱাইছোঁ আমি বিজেপিৰ শিবিৰৰ আনন্দ, কেৱল বিজেপি শিবিৰৰ আনন্দ ছত্তীশগড়, মধ্যপ্ৰদেশ আৰু ৰাজস্থানতে সীমাবদ্ধ হৈ নাথাকিল। দেশৰ প্ৰান্তে প্ৰান্তে বিজেপি শিবিৰে এনেধৰণে আনন্দ উৎসাহত মতলীয়া হৈ পৰা দেখিবলৈ পোৱা গ'ল। অসমো পিছ পৰি নাথাকিল, অসম বিজেপিও এই আনন্দৰ ক্ষণত ফটকা আতচবাজি ফুটাই এজনে আনজনক মিঠাই খুৱাই আনন্দ প্ৰকাশ কৰিলে। তিনি ৰাজ্যত বিজেপিৰ ধুমুহা বলিল, তেলেংগানাত কংগ্ৰেছে চৰকাৰ গঠন কৰিবলৈ আগবাঢ়িছে, কিন্তু তাৰ বিপৰীতে বাকী ৰাজ্যবোৰত, বাকী আন তিনিখন ৰাজ্যত কংগ্ৰেছৰ পতন ঘটিছে, চূড়ান্ত পতন ইয়াৰ কংগ্ৰেছ দলৰ। বিজেপিৰ কথা কৈ দেশৰ প্ৰধানমন্ত্ৰীৰ লগতে কৈছে যে ডাবল ইঞ্জিনৰ বাৰ্তা জনগণৰ মাজত পঠিয়াবলৈ তেওঁলোক হেনো সক্ষম হৈছে। আৰু সেই ডাবল ইঞ্জিন, অৰ্থাৎ কেন্দ্ৰটো চৰকাৰ, ৰাজ্যটো একেখনেই চৰকাৰ, সেই ডাবল ইঞ্জিনৰ কথা আকৌ এবাৰ নৰেন্দ্ৰ মোদীৰ মুখত শুনা গৈছে। জনতাই এতিয়া ডাবল ইঞ্জিনৰ চৰকাৰ বিচাৰে, কেন্দ্ৰত যিখন চৰকাৰ থাকে ৰাজ্যতো সেইখন চৰকাৰে বিচাৰে, আৰু সেয়া এই বিধানসভা নিৰ্বাচনত প্ৰতীয়মান হ'ল বুলিও তেওঁ উল্লেখ কৰিছে। বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জেপি নাড্ডায়ো নিজৰ মন্তব্য আগবঢ়ায়, আৰু জেপি নাড্ডাৰ প্ৰশংসাটো পঞ্চমুখ হৈ পৰিল দেশৰ প্ৰধানমন্ত্ৰী। মই কেতিয়াও ৰাজনীতিত ভৱিষ্যতবাণী কৰা নাছিলোঁ, কিন্তু এইবাৰ মই ৰাজস্থানত ভৱিষ্যতবাণী কৰিছিলোঁ। মই ৰাজস্থানত কৰা ভৱিষ্যতবাণী ফলিয়ালে, ৰাজস্থানত কেতিয়াও কংগ্ৰেছৰ চৰকাৰ ঘূৰি নাহে, এই দাবী দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ। বিজেপিৰ দিল্লীৰ মুখ্য কাৰ্যালয়ত অংশগ্ৰহণ কৰি প্ৰধানমন্ত্ৰী মোদীয়ে এইখিনি বক্তব্য আগবঢ়াইছে। চাৰি ৰাজ্যৰ ভোটাৰক তেওঁ ধন্যবাদ জ্ঞাপন কৰে। দেশৰ প্ৰতি মোৰ চাৰিটা দায়িত্ব আছে, মোৰ বাবে দেশত চাৰি জাতি সকলোতকৈ ডাঙৰ। সেই চাৰি জাতি হৈছে নাৰী শক্তি, যুৱ শক্তি, কৃষক আৰু গরিব লোক। দেশৰ প্ৰধানমন্ত্ৰীৰ এইখিনি বক্তব্য, তেওঁ কৈছে যে মোৰ বাবে দেশত চাৰি জাতি সকলোতকৈ ডাঙৰ, আৰু সেই চাৰি জাতি হৈছে নাৰী শক্তি, যুৱ শক্তি, কৃষক আৰু গরিব লোক। আজিৰ নিৰ্বাচনী জয় কৃষকৰ জয়, প্ৰধানমন্ত্ৰীৰ এয়া বক্তব্য।
বিজেপির বিজয় উৎসবত নারী শক্তি প্রশংসা করা হয়েছে। আর মধ্যপ্রদেশের নির্বাচন সময় আমি দেখাই পাইছো যে শিবরাজ সিং চৌহান যেহেতু লাডলি আসনিক বিশেষভাবে সরব হয়ে পড়েছিল আর মহিলাসকলের সবলীকরণের বাবে বহুখিনি উদ্যোগ গ্রহণ করেছে আর দেখবলে পাওয়া গেছে যে তাত মহিলাসকল বহু পরিমাণে লাভান্বিত হয়েছে মহিলাসকলের বিশেষ বিশেষ আসনি গ্রহণ করার বাবে। আর সেয়ে হয়তো ঘরের মহিলাগুলিয়ে যেটা এখন সরকারের প্রতি নিজের এক প্রকার আনুগত্য প্রদর্শন করে বা সরকারের প্রতি ভাল ভাব প্রদর্শন করে তেতিয়া স্বাভাবিকতে ঘরের আন সকল সদস্যও সেইখান সরকারের প্রতি বা সেই দলটুকে ভোটদান দিয়ে ভোটদান করে। আর সেই কথাটো মধ্যপ্রদেশের নির্বাচনত 100% আমি দেখবলে পাইছো। সেয়ে হয়তো দেশের প্রধানমন্ত্রী কৈছে যে বিজেপির বিজয় উৎসবত নারী শক্তিয়ে বিশেষ অরিহণা আগবাইছে, সেই নারী শক্তিক প্রশংসা করে যেহেতু তিন রাজ্যত বিজেপির বৃহৎ জয়ের পিছতে দেশজুড়ে বিজেপির বিজয় উৎসব উদযাপন করা হয়েছে। আমি টিভির পর দৃশ্যব দেখাই আছো দিল্লির বিজেপির মুখ্য কার্যালয়ত অনুষ্ঠিত বিজয় উৎসবত দেশের প্রধানমন্ত্রী অংশগ্রহণ করে তাত কি কি কৈছে ইতিমধ্যে আমি কৈছো। বিজয় উৎসবত অংশগ্রহণ করে চারি রাজ্যের ভোটার রাইজক ধন্যবাদ তথা কৃতজ্ঞতা জানাইছে প্রধানমন্ত্রী মোদিয়ে। উদাত্ত ভাষণের বিরোধীক তোলা ধুনা দি তৃতীয়বারলে কেন্দ্র সরকার গঠনের ইঙ্গিত দিয়েছে প্রধানমন্ত্রী মোদিয়ে। প্রধানমন্ত্রী নরেন্দ্র মোদীর বিজয় উৎসবত উপস্থিত থাকে বিজেপির রাষ্ট্রীয় সভাপতি জে পি নড্ডা, কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহ, প্রতিরক্ষা মন্ত্রী রাজনাথ সিংকে ধরে কেবাগী জ্যেষ্ঠ নেতা তথা সহস্রাধিক বিজেপি নেতা কর্মী। বড় চড় করকে সমর্থন দিয়া হিসকে মনকে সামনে নতমস্তক হ। इस चुनाव में देश को जातियों में बांटने की बहुत कोशिशें हुई, लेकिन मैं लगातार कह रहा था कि मेरे लिए देश में चार जातियां ही सबसे बड़ी जातियां हैं। और जब मैं इन चार जातियों की बात करता हूं, हमारी नारी शक्ति, हमारी युवा शक्ति, हमारे किसान और हमारे गरीब परिवार, इन चार जातियों को सशक्त करने से ही देश सशक्त होने वाला है। आज बड़ी संख्या में हमारे ओबीसी साथी इसी वर्ग से आते हैं, आज बड़ी संख्या में हमारे आदिवासी साथी इसी वर्ग में आते हैं। और इन चुनावों में इन चारों जातियों ने भाजपा की योजनाओं और भाजपा के रोडमैप को लेकर बहुत उत्साह दिखाया है। मैं आज विशेष रूप से देश की नारी शक्ति का अभिनंदन करूंगा। आज नारी शक्ति वंदन अधिनियम ने देश की माताओं बहनों बेटियों के मन में नया विश्वास जगाया है। आज देश की हर महिला में ये भरोसा जगा है कि भाजपा सरकार में उनकी सक्रिय भागीदारी को नई बुलंदी मिलने वाली है। देश का युवा सिर्फ और सिर्फ विकास चाहता है। जहां भी सरकारों ने युवाओं के खिलाफ काम किया है वो सरकारें सत्ता से बाहर हुई है। ये चुनाव नतीजे कांग्रेस और उसके घमंडीय गठबंधन के लिए भी बहुत बड़ा सबक है। सबक ये है कि सिर्फ कुछ परिवारवादियों के मंच पर
एक साथ आ जाने से फोटो कितनी अच्छी निकल जाए देश का भरोसा नहीं जीता जाता। देश की जनता का दिल जीतने के लिए राष्ट्र सेवा का जज्बा होना चाहिए और गमंडिया गठबंधन में रत्ती भर भी वो नजर नहीं आता है। गाली गलौज, निराशा, नेगेटिविटी ये गमंडिया गठबंधन को मीडिया की हेडलाइन जरूर दे सकती है लेकिन जनता के दिल में स्थान नहीं दिला सकती। साथियों, आज के ये नतीजे उन ताकतों को भी चेतावनी है जो प्रगति और जन कल्याण की राजनीति के खिलाफ खड़े रहते हैं। जब भी विकास होता है कांग्रेस और उसके साथी विरोध करते हैं। ऐसी सभी पार्टियों को आज गरीबों ने चेतावनी दी है, सुधर जाइए, सुधर जाइए, वरना जनता आपको चुन चुन करके साफ कर देगी। आज ऐसी पार्टियों के लिए सबक है कि केंद्र सरकार की गरीब कल्याण की योजनाओं और उनके लिए भेजे जा रहे फंड के बीच में आने की कोशिश मत करो, ये जनता का आदेश है, वरना जो बीच में आएगा उसे जनता हटा देगी। लोकतंत्र के हित में मेरी कांग्रेस और उसके साथियों को नम्रतापूर्वक सलाह है, कृपा करके ऐसी राजनीति न करें जो देश विरोधी ताकतों को बल दे, जो देश को बांटना चाहते हैं ऐसे लोगों को मजबूती दे, जो देश को कमजोर करने वाले विचारों को गति दे। साथियों, आज भारत की अर्थव्यवस्था का हर पहिया पूरी गति से घूम रहा है। भारतर गौरव गोटे विश्वते यार सम्मान स्ट्रॉन्ग माने माई थान स्टील। घर खुआ बुआ और दिग्विजय सिंह जी को मैं अपने तरफ से अपने दिल की गहराइयों से मैं उनको शुभकामनाएं भी देता हूँ। ठीक है, थैंक यू सर, थैंक यू। भारतीय जनता पार्टी और देश के यशस्वी लोकप्रिय नेता आदरणीय नरेंद्र मोदी जी में अटूट आस्था प्रकट की है, विश्वास व्यक्त किया है और यही परिणाम दिख रहा है कि कई दिनों से हजारों कार्यकर्ता रात दिन पार्टी को विजयश्री दिलाने के लिए काम कर रहे थे। इस जीत का आधार वही है और मैं सोचता हूँ अभी शुरुआती बढ़त है, ये बढ़त और बढ़ती जाएगी। देखिए, सरकार इस लाल डायरी में इस सरकार का हर एक काला चिट्ठा है और इस 5 साल में इन्होंने जो काले कारनामे में किए हैं, इन्होंने जो जनता को लूटा है, इन्होंने जो जनता के प्रति वादा खिलाफी की है, ठगी की है, जालसाजी की है, उसका परिणाम है कि जनता ने आज इनकी विदाई तय कर दी और भारतीय जनता पार्टी की सरकार बन गई। भारतीय जनता पार्टी और देश के यशस्वी लोकप्रिय नेता आदरणीय नरेंद्र मोदी जी में अटूट आस्था प्रकट की है, विश्वास व्यक्त किया है और यही परिणाम दिख रहा है कि कई दिनों से हजारों कार्यकर्ता रात दिन पार्टी को विजयश्री दिलाने के लिए काम कर रहे थे। इस जीत का आधार वही है और मैं सोचता हूं अभी शुरुआती बढ़त है, ये बढ़त और बढ़ती जाएगी। देखिए, सरकार इस लाल डायरी में इस सरकार का हर एक काला चिट्ठा है और इस 5 साल में इन्होंने जो काले कारनामे किए हैं, इन्होंने जो जनता को लूटा है, इन्होंने जो जनता के प्रति वादा खिलाफी की है, ठगी की है, जालसाजी की है,
उसका परिणाम है कि जनता ने आज इनकी विदाई तय कर दी और भारतीय जनता पार्टी की सरकार बन गई। भारतीय जनता पार्टी और देश के यशस्वी लोकप्रिय नेता आदरणीय नरेंद्र मोदी जी में अटूट आस्था प्रकट की है, विश्वास व्यक्त किया है और यही परिणाम दिख रहा है कि कई दिनों से हजारों कार्यकर्ता रात दिन पार्टी को विजयश्री दिलाने के लिए काम कर रहे थे। इस जीत का आधार वही है और मैं सोचता हूं अभी शुरुआती बढ़त है, ये बढ़त और बढ़ती जाएगी। देखिए सरकार इस लाल डायरी में इस सरकार का हर एक काला चिट्ठा है और इस 5 साल में इन्होंने जो काले कारनामे में किए हैं, इन्होंने जो जनता को लूटा है, इन्होंने जो जनता के प्रति वादा खिलाफी की है, ठगी की है, जालसाजी की है, उसका परिणाम है कि जनता ने आज इनकी विदाई तय कर दी और भारतीय जनता पार्टी की सरकार बन गई। भारतीय जनता पार्टी और देश के यशस्वी लोकप्रिय नेता आदरणीय नरेंद्र मोदी जी में अटूट आस्था प्रकट की है, विश्वास व्यक्त किया है और यही परिणाम दिख रहा है कि कई दिनों से हजारों कार्यकर्ता रात दिन पार्टी को विजयश्री दिलाने के लिए काम कर रहे थे। इस जीत का आधार वही है और मैं सोचता हूं अभी शुरुआती बढ़त है, ये बढ़त और बढ़ती जाएगी। देखिए सरकार इस लाल डायरी में इस सरकार का हर एक काला चिट्ठा है और इस 5 साल में इन्होंने जो काले कारनामे किए हैं, इन्होंने जो जनता को लूटा है, इन्होंने जो जनता के प्रति वादा खिलाफी की है, ठगी की है, जालसाजी की है, उसका परिणाम है कि जनता ने आज इनकी विदाई तय कर दी और भारतीय जनता पार्टी की सरकार बन गई। मैं प्रथम कथा जो एक सेमिफाइनल सेमिफाइनल जी कई थका आसलते लोकसभा मात्र 15% आसन मुठते गोटे 5 राज्य लग लगाले आसलते 83 आसन है और 83 आसन हमें भारतवर्ष 15% आसन और 15% आसने एक मैं सेमिफाइनल निचिना सिद्धांत दी दी मानने डिसिसिव सिद्धान हम एने मैं भाव प्रथम कथा द्वित कथा जी फलाफल ऊल से यह फलाफल तो बोध बेसिभाग पोस्टल बेलेट फलाफल और तार पास काउंटिंग से खूब 5% 10% फलाफल गति के फाइनल सिद्धांत यह मुहूर्त दी दी सम्भवपर न কিন্তু এটা বস্তু কনফার্ম হয়ে গেছে যে এবার ইলেকশনটা কনফার্ম করে দিলে যে এবার দক্ষিণ ভারতত আর বিজেপি নাই, দক্ষিণ ভারতে আর বিজেপি সহ্য নকরে, দক্ষিণ ভারতে আর বিজেপি কুলিয়ে পঠিয়ালে। এই বস্তুটা সাথে এবার ইলেকশনত একেবারে মানে ট্রেন্ড হিসাব এই দেখা গেল দক্ষিণ ভারতত বিজেপি শূন্য বলে কব লাগবে, শূন্য মানে এই আক্ষরিক অর্থত নহয় আর শূন্য বলে কব লাগবে, এই একটা কথা। দু নম্বর কথা হল যে আমার মিজোরাম কালি আপনাদের দেখবলে পাব, কালি রিজাল্ট দিব তাতে, কিন্তু মিজোরামত মানে নিজে গেছিল ইলেকশন ক্যাম্পেইন, মিজোরামত মানে দেখিছিল যে বিজেপি তাত নাই, বিজেপি একেবারে নাই আর হয়তো বিজেপি এখন আসনও নাপালে তাত বড় বেশি সন্দেহ করবলিয়া নাই, মানে এখনো আসন নাপাব পারে। গতি খ্রিস্টান স্টেট বিলাকতো মানে বা আমার টেরিটরি স্টেটতো যে বিজেপির অবস্থাটা বেয়া সেই কথাটো এই নির্বাচনটো বোধহয় এবার প্রতীয়মান করব। কিন্তু এতিয়া আহিলে সেন্ট্রেল আর আমার নর্থ ইন্ডিয়ার কথাটো, সেন্ট্রেল আর নর্থ ইন্ডিয়ার কথাটো যদি চাও ছত্তিশগড় আপনার রাজস্থান আর মধ্যপ্রদেশ এই তিনখন রাজ্যের কথাটো যদি চাও তেতিয়াহলে এবার ইলেকশনটো বোধহয় এতিয়ালৈকে যেটো ট্রেন্ড দেখা গৈছে টিভিত তাতো ছত্তিশগড় আর তেলেঙ্গানা এই দুটা কংগ্রেস জিকিব এটো মোটামুটি ধরনের কনফার্ম হয়েছে, মিজোরামত আঞ্চলিক দল জিকিব সেটা মোটামুটি সকলে জানে। এতিয়া মধ্যপ্রদেশ আর রাজস্থানের কথাটো আহিলে পুনৰ স্বাগতম বাতৰি মাজলৈ। চাৰি ৰাজ্যৰ নিৰ্বাচনৰ ফলাফলক লৈ উৎফুল্লিত অসম বিজেপি, দেশৰ ভিন্ন প্ৰান্তৰ লগতে অসমতো বিজেপিয়ে উদযাপন কৰিলে বিজয় উৎসৱ। 3 ৰাজ্যত বৃহৎ জয়ৰ লগতে তেলেংগানাত বিজেপিৰ উত্থানক লৈ 4 ৰাজ্যৰ ভোটাৰক ধন্যবাদ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। 24ৰ নিৰ্বাচনত দুগুণ উৎসাহেৰে মোদীক ভোট দিব বুলি মন্তব্য কৰি তৃতীয়বাৰলৈ নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰী হ'ব বুলি মন্তব্য মুখ্যমন্ত্ৰী শৰ্মা। লগতে মিজোৰামত আঞ্চলিক দলে চৰকাৰ গঠন কৰিব বুলি মন্তব্য কৰি মুখ্যমন্ত্ৰীয়ে ক'লে মিজোৰামৰ 2টা আঞ্চলিক দল আছে বিজেপিৰ লগত।
চারিখন রাজ্যর জনসাধারণের ওসর শির নত করে তেখেতসকলক মানে হৃদয়ের গভীরতম কোণেরপা ধন্যবাদ আর কৃতজ্ঞতা জানাইছো। এই নির্বাচনের ফলাফলে পুনের এবার প্রমাণ করলে যে ভারতবাসী রাইজর অসীম মরম, শ্রদ্ধা, চেনেহ, শুভেচ্ছা প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়ার লগত আছে আর নরেন্দ্র মোদী ডাঙরিয়ার নেতৃত্বত ভারত তৃতীয়বারের বাবে বিজেপিয়ে সরকার গঠন করিব তাক আজির ফলাফলে পুনের এবার প্রতীয়মান করিলে। মই আটাইকে ধন্যবাদ আর কৃতজ্ঞতা জানাইছো। মোর এটাই মই জানো যে ভাল ফলাফল হয়েছে আর আগলৈ বিজেপির আরো বেশি ভাল ফলাফল হব। আমি সদাই নির্বাচনেই হোক, জনসাধারণের রায় হোক, সদাই শির নত করে স্বীকার করিব লাগে। ভাল বেয়া দুইটাই চলে, বহুত বেশি ফুর্তি করা, বহুত বেশি আনন্দ করা, রিজাল্ট নোলাওতেই এবিলাক ঠিক কথা নহয়, কিন্তু ঠিক আছে, কিছু মানে সেইটো রাস্তাত চলে, মোৰ কমেন্ট দিবলগীয়া একো নাই। তো 24লৈকে আর কেইদিন আছে, নামতহে 24, ইলেকশনটো ফেব্রুয়ারিতে অ্যানাউন্সমেন্ট হব, গতি আর 60 দিন আছে মাত্র, নামতহে 24 বলে কই আছো, ইলেকশনটো ডিক্লেয়ার হয়ে যাব 2 বা 3 মার্চতে, গতি এইটো ডিসেম্বর, জানুয়ারি, ফেব্রুয়ারি, 2 মাহ 3 মাহে আছে, 24 তো নাই আর মাজত 2 মাহ 3 মাহ আছে, তার ক্যান্ডিডেট অ্যানাউন্সমেন্ট হবই, ক্যাম্পেইন স্টার্ট হবই। মই এটাই কথা কো, আজির ফলাফল আর 24র ফলাফলের মাজত বহুত বেশি পার্থক্য আছে। 24ত মানুষে নরেন্দ্র মোদীক ভোট দিব, আজি যদি মানুষে যিটো উৎসাহেৰে ভোট দিছে মোদী ডাঙরিয়াক ভোট দিতে তাতকৈ 3 গুণ উৎসাহেৰে ভোট দিব, গতি আজি যিকেটা সিট কংগ্রেসে পাইছে সেইকটা সিটও 24লৈকে নোহা হব। মিজোরামত কোনোবা এটা রিজনেল পার্টি জিকিব, দুইটাই আমার দুইটাই থাকিব আমার লগত। দক্ষিণত বন্ধ হয়ে গেল, পূবত, পশ্চিমত, উত্তর পূবত খুলিলে আকো কেতিয়াবা ইফালেও খুলি যাব, এটু কি আছে এইবিলাক।